हेलो फ्रेंड्स, इवा वीडियो मैं 18 अप्रैल 2022 की संबंधी करंट अफेयर्स डिस्कशन चाहूँ। वीडियो इंटर चूँक नचते लाइक शेयर मरी अपडेट्स को मैं चैनल ने रेगुलर फॉलो तो फ्रेंड्स। इंडिया में लार्जेस्ट लर्निंग प्लेटफॉर्म अंडे अनअकाडमी अनअकाडमी वाले पर्टिकुलर एपीपीएससी टीएसपीएससी एसए कांस्टेबल रिलेटेड उद्योग प्रिपेयर होने वाले कोसम अदे विधि पर्टिकुलर वीलू कोई बैच कोर्सेस अदे विधि स्पेशल क्लासेस अभी प्रोवाइड अच्छे वीलू पर्टिकुलर एपीपीएससी टीएसपीएससी एग्जाम्स को प्रिपेयर होने वाले कोसम अभी हिस्ट्री ऑफ तेलंगाना के संबंधी ड्यूअल एडुकेशन सेशन कंडक्ट इधर एडुकेटर द्वारा इत मन वे April 14, 2022 8 PM के अत उतनी इंट्रेस्ट उसे पार्टिसपेट क्रिपन लिंक्स प्रोवैड्स अदे विधि पर्टिकुलर इंडियन एकानमी अंड इंडियन पॉलिटी मैं इधर एडुकेटर द्वारा मन की ड्यूअल एडुकेशन सेशन कंडक्टर इतने मन April 15, 2022 6:30 PM के अतबोदी दी संबंधी लिंक डिस्क्रिप्शन अंड आस्क मी एनीथिंग संबंधी जूनियर असिस्टेंट अदे विधि एंडोमेंट एग्जाम्स होलिस्टिक अप्रोच संबंधी अटे जूनियर असिस्टेंट एग्जाम्स की एंडोमेंट एग्जाम्स संबंधी पर्टिकुलर रामबाबू डब्बी सार वे April 16, 8:30 AM को वे मन की डाउट्स अड़गमन चुनाव दाखान संबंधी लिंक्स डिस्क्रिप्शन में ट्राई चेक अंड जूनियर असिस्टेंट एके कंप्यूटर असिस्टेंट की संबंधी फुल लेंथ मॉक टेस्ट अच्छे कंडक्ट इनको 150 प्रश्न 150 निमशाल उ फ्री स्कॉलरशिप टेस्ट इनको एवरते रैंक 1 अंड रैंक 4 वरक रैंक संपादिस्तारो वाली पर्सेज वैड सब्सक्रिप्शन स्कॉलरशिप दी संबंधी लिंक डिस्क्रिप्शन में उतार ऐक्चुअल 1 मंथ सब्सक्रिप्शन करंट प्राइस 1700 रूपये इकड मन कोड उ कोड इक डिस्प्ले ईडीयू टीसी 10 को वाड़ते 1700 से 1530 रूपये के राव जरूर 10% डिस्कउंट इतार अला इन मंथ्स दें अन्नी मंथ्स की पर्सेज अप्लीकेबल दी संबंधी लिंक्स अभी डिस्क्रिप्शन में प्रोवैड्सा एवरकना इंट्रस्ट होते इपड़े लिंक्स मैं क्ली मैं कोड वाड़ी ईडीयू टीसी 10 अने कोड वाड़ते 10% डिस्कउंट तो मेरे गैस नीन मार्निंग पेपर अनालिसिस अपलोड जरिए एवरना चूड़कते चूँगी अक् चाक करंट अफेयर्स कवर अंड अडिशनल जीके कवर अभी फ्यूचर एग्जाम्स की चला बहुत अंत मैं फर्स्ट क्वेश्चन चूसक नेशनल साइबर सिक्योरिटी इंसिडेंट रेस्पॉन्स एक्सरसाइज प्रारंभिंचारु पेर गमनिंचाली नेशनल साइबर सिक्योरिटी इंसिडेंट रेस्पॉन्स एक्सरसाइज अंटे मन इंडिया एदैना साइबर सिक्योरिटी एदैते इंसिडेंट्स उंटायो वाट रेस्पॉन्स अवडानिकि संबंधिंचिन एक्सरसाइज अन्नमाट इदि अयिते दीन्नि अजित् दोवल गारु अयिते प्रारंभिंचारु ओक अजित् दोवले कादु डीआरडीओ चैर्मन डाक्टर सतीश रेड्डी अंड अदे विधंगा सेक्यूरिटी कोऑर्डिनेटर नेशनल साइबर सेक्यूरिटी कोऑर्डिनेटर लेफ्टिनेंट जनरल राजेश पंत दीन्नैते संयुक्तंगा प्रारंभिंचारु अयिते ई कार्यक्रमानि नेशनल सेक्यूरिटी कौन्सिल सेक्रेटरीयेट अंड नॉलेज पार्टनर गा डेटा सेक्यूरिटी कौन्सिल आफ् इंडिया कलिसि डीआरडीओ मद्दतुतो दीन्नैते प्रारंभिंचारु अंड इक्कड इदोक शिक्षण कोसम प्लाटफॉर्म साइबर एक्सर्स टेक्नालजीस अयिते अंदिस्तुंदंटे साइबर एक्सर टेक्नोलॉजीज़ अने संस्थ पर्टिकुलर दी संबंधी एक्सरसाइज ट्रेनिंग शिक्षण अच्छे इतनी अंत साइबर सिक्योरिटीज़ मैद ये विधम चर्यलिए प्रो प्रोसीड अव्वाली इलांट विषयल एप्पटिकप्पुडु सो यूथ की ट्रैनी इवच्छ ले पर्टिकुलर संस्थल की ट्रैनी इव पर्टिकुलर संस्थ पे जरूरत अंड प्रेजेंट अंड फ्यूचर जरूरत साइबर सिक्योरिटी रिलेटेड अटैक्स इलांट वाट अवगाहन पुचा की लेदा वाट अड्डा जाग्रत चर्यल डिस्कशन अकड़ तरवा सेकंड वन इट आर्मी कमांडर्स कॉन्फ्रेंस एक् जी अंत న్యూఢిల్లీ అండి చూడండి ప్రెజెంట్ అయితే ఈ రోజు స్టార్ట్ అయ్యింది ఆర్మీ కమాండర్స్ కాన్ఫరెన్స్ అపెక్స్ లెవెల్ ద్వైపాక్షిక కార్యక్రమం ఈ రోజు న్యూఢిల్లీలో స్టార్ట్ అయ్యింది ఈ నెల అంటే April 22 వరకు కూడా ఈ కాన్ఫరెన్స్ అయితే ఉంటుంది ఆర్మీ కమాండర్స్ కాన్ఫరెన్స్ అనేది ఎవ్రీ ఇయర్ ఏప్రిల్ అండ్ అక్టోబర్ లో నిర్వహిస్తూ ఉంటారు ఇది అపెక్స్ స్థాయి ద్వైపాక్షిక కార్యక్రమం అంటే ఓన్లీ మన ఇండియా కమాండర్స్ మాత్రమే పాల్గొని దేశీయ అండ్ అంతర్జాతీయ రక్షణకు సంబంధించిన విషయాల మీద మాట్లాడుతూ ఉంటారు అయితే ప్రాంతీయ భద్రతతో పాటు వివాదానికి సంబంధించిన వివిధ సైనిక కోణాల కోసం లైక్ ఉక్రెయిన్ రష్యా లాంటి కాన్ఫ్లిక్ట్స్ గురించి కూడా చర్చలు జరుపుతారు అండ్ ఆర్మీకి ఇండియన్ ఆర్మీకి ఏం చేయాలి ఫ్యూచర్లో ఏం చేస్తే బాగుంటుందనే వాటి మీద చర్చలు నిర్ణయాల మీద కూడా చర్చలు జరుగుతాయి దాని మీద ఫ్యూచర్ రిలేటెడ్ ఇష్యూస్ని క్లియర్ చేయడానికి ఆర్మీ రిలేటెడ్ అండ్ ఫ్యూచర్లో కొత్త కొత్త స్కీమ్స్ని మెథడ్స్ని తీసుకురావడానికి ఈ పర్టికులర్ సదస్సు అనేది ఉపయోగపడడం జరుగుతుంది అండ్ April 21 జరిగే సదస్సులో రక్షణ మంత్రి రాజ్నాథ్ సింగ్ సీనియర్ ఆర్మీ కమాండర్లతో మాట్లాడతారు తర్వాత థర్డ్ వన్ అత్తారి వాగా సరిహద్దు ద్వారా ఏ దేశానికి మానవతా సహాయాన్ని రవాణా చేయడానికి భారతదేశం పొడిగింపు పొందింది
దీనికి సంబంధించి నేను ఒక 2 మంత్స్ బ్యాక్ ఆర్ 1 మంత్ బ్యాక్ నేను చెప్పాను పేపర్ అనాలసిస్ లో దానికి సంబంధించిన పూర్తి ఎడిటోరియల్ చేశాను నేను దాని మీద అయితే ఇది లేటెస్ట్ న్యూస్ అన్నమాట దానికి ఆన్సర్ వచ్చేసి ఆఫ్ఘనిస్తాన్ అండి సో ఆఫ్ఘనిస్తాన్ లో తాలిబాన్ లో పరిపాలన స్టార్ట్ చేసిన తర్వాత అక్కడ చాలా సంక్షోభం ఏర్పడింది అయితే ఆ టైం లో వచ్చేసి మన ఇండియా వచ్చేసి 50,000 మెట్రిక్ టన్నుల గోధుమలు అయితే పంపాలని డిసిషన్ అయితే తీసుకుంది మన ఇండియన్ గవర్నమెంట్ అయితే అది కూడా అత్తారివాగా ఇంటిగ్రేటెడ్ చెక్ పోస్ట్ ద్వారా అంటే ఈ చెక్ పోస్ట్ ద్వారా వెళ్ళాలంటే పాకిస్తాన్ దాటి వెళ్ళాల్సి ఉంటుంది ఖచ్చితంగా అదే దాటి వెళ్తేనే మనము ఈ అత్తారివాగా ఇంటిగ్రేటెడ్ చెక్ పోస్ట్ని అయితే దాటగలం సరిహద్దు చెక్ పోస్ట్ ఇది సో ఈ చెక్ పోస్ట్ని దాటుతూ అక్కడికి ట్రావెల్ చేయడానికి అనుగుణంగా సో అది కూడా 50,000 మెట్రిక్ టన్నుల గోధుమలను అండ్ ప్రాణాలను రక్షించే మందులను కూడా రవాణా చేయడానికి 2 నెలల్లో పొడిగింపు అయితే పొందింది ఇండియన్ గవర్నమెంట్ నవంబర్ 2021లో ఇండియన్ గవర్నమెంట్కి మనకి ఒక ఒప్పందం జరిగింది ఏంటంటే ఆఫ్ఘన్ ప్రజలకు ప్రత్యేకంగా గోధుమలు ప్రాణాలు రక్షించే మందులను రవాణా చేయడానికి మీ దేశం గుండా మేము ఈ ఏదైతే పర్టికులర్ అత్తారివాగా ఇంటిగ్రేటెడ్ చెక్ పోస్ట్ ఉందో దాన్ని చేరుకోవడానికి మీ దేశం గుండా వెళ్ళడానికి మాకు పర్మిషన్ కావాలని అడిగింది అయితే పర్మిషన్ అయితే ఇచ్చారండి ఫిబ్రవరి అది సో మార్చి వరకు కూడా అగ్రిమెంట్ అయితే ఉంది బట్ ఇంకా పెండింగ్లో ఉంది పంపించాల్సినంత పంపించలేదు కాబట్టి ఆ పెండింగ్ని క్లియర్ చేయడానికి మళ్ళీ ఇంకొక కొంత పర్టికులర్ వచ్చేసి పొడిగింపు అయితే పొందడం జరిగింది అంటే ఇంకొక 3 నెలల పాటు మనము సో సారీ 2 నెలల పాటు మళ్ళీ ఇంకా మనము మిగతాది ఆ దేశానికి వచ్చేసి పంపించాల్సి ఉంటుంది గుర్తుపెట్టుకోండి తర్వాత వచ్చేసి అయితే భారతదేశం నుండి 2,500 టన్నులు మానవతా సహాయం యొక్క ఫస్ట్ సరుకు ఫిబ్రవరి 26న పాకిస్తాన్ ద్వారా ఆఫ్ఘనిస్తాన్లోకి చేరుకుంది నెక్స్ట్ అండ్ సెకండ్ సరుకు వచ్చేసి ఇప్పుడు చేరాలి బట్ టైం అయితే అయిపోయింది సో దాన్ని చేరవేయడానికి పర్టికులర్గా వచ్చేసి మళ్ళీ ఆ అధికారులతో అయితే చర్చలు జరిపి ఇంకొక 2 నెలలు పొడిగింపు పొందింది అండ్ రేణు కర్నాడ్ ఏ బ్యాంకు బోర్డు డైరెక్టర్గా మళ్ళీ నియమితులయ్యారు అంటే హెచ్డిఎఫ్సి బ్యాంక్ అండి చూడండి హెచ్డిఎఫ్సి బ్యాంక్ డైరెక్టర్ బోర్డు సెప్టెంబర్ 3, 2022 నుండి అమల్లోకి వచ్చారా 5 ఇయర్స్కి రేణు కర్నాడ్ను నాన్ ఎగ్జిక్యూటివ్ డైరెక్టర్గా తిరిగి నియమించడాన్ని ఆమోదించారు సిబిఎన్సీ టీవీ 18 ఇండియా బిజినెస్ లీడర్ అవార్డ్స్ 2012 ద్వారా అత్యుత్తమ ఉమెన్ బిజినెస్ లీడర్ అవార్డు అండ్ ఆల్ ఆఫ్ ఫేమ్ ఫార్చ్యూన్ ఇండియా మ్యాగజైన్ యొక్క అత్యంత శక్తివంతమైన మహిళల జాబితాల్లో ఆమె ఉండడం కూడా గమనించాలి తర్వాత వచ్చేసి 5th ఈధార్ పోర్టల్ను ఏ మంత్రిత్వ శాఖ అభివృద్ధి చేసింది అంటే రోడ్లు రవాణా మరియు రహదారుల మంత్రిత్వ శాఖ అండి చూడండి రోడ్లు రవాణా మరియు రహదారుల మంత్రిత్వ శాఖ ఈధార్ అండ్ ఈ వివరణాత్మక ప్రమాద నివేదిక అంటే ఏవైనా ప్రమాదాలు జరిగినప్పుడు వాటిని వివరించడానికి సంబంధించిన ఒక పోర్టల్ అన్నమాట సో దీన్ని ఒక పోర్టల్ని అయితే డెవలప్ చేసింది ఈ మంత్రిత్వ శాఖ ఈ పోర్టల్లో రోడ్డు ప్రమాదాలపై వెంటనే ఇన్ఫర్మేషన్ అందించడానికి అదేవిధంగా ప్రమాదాలు జరిగినప్పుడు వాటి యొక్క పరిహారాలని క్లెయిమ్ చేయడానికి ఈ పోర్టల్ అయితే ఉపయోగపడుతుంది అన్నమాట ఇంటిగ్రేటెడ్ డేటాబేస్ అంటే డిజిటలైజ్డ్ డీటెయిల్డ్ యాక్సిడెంట్ రిపోర్ట్స్ డిఏఆర్ సులభంగా యాక్సెస్ కోసం ఈ పోర్టల్ అయితే అప్లోడ్ చేయబడతాయి వెబ్ పోర్టల్ ఇంటిగ్రేటెడ్ రోడ్ యాక్సిడెంట్ డేటాబేస్ ఐఆర్ఏడికి ఇది లేటెస్ట్ వెర్షన్ అని చెప్పాలి అంటే ఫర్ ఎగ్జాంపుల్ ఈ నేషనల్ హైవేస్ మీద ఎక్కడైనా రోడ్ యాక్సిడెంట్లు జరిగినప్పుడు వాటికి సంబంధించిన పరిహారాలు కావచ్చు వాటి ఇన్ఫర్మేషన్ వెంటనే ఈ పోర్టల్లో అప్డేట్ చేయడానికి అప్డేట్ చేసి పర్టికులర్ బాధ్యతలకు తెలియజేయడానికి ఉపయోగకరంగా ఉంటుంది తర్వాత ప్రభుత్వానికి కూడా లెక్కలకి రిలేట్ అంటే ఎన్ని ప్రమాదాలు జరిగే పర్టికులర్లీలో లేదా పర్టికులర్ టర్మ్లో అనేది తెలుసుకోవడానికి ఈజీ అవుతుంది తర్వాత 6th విప్రో ఇండియా సంస్థ నూతన అధిపతికి ఎవరు నియమితులయ్యారు చాలా ఇంపార్టెంట్ ఆన్సర్ వచ్చేసి సత్య ఈశ్వరన్ అండి చూడండి ఐటీ మేనేజర్ అయిన ఐటీ కంపెనీ అయిన విప్రో లిమిటెడ్ కన్సల్టెన్సీ కేపీఎంజీలో మాజీ సీనియర్ ఎగ్జిక్యూటివ్ అయిన సత్య ఈశ్వరన్ను భారతదేశానికి అంటే విప్రో ఇండియాకి హెడ్గా నియమించుకున్నారు వ్యూహాత్మక సలహాలు కావచ్చు పరివర్తన అంటే డెవలప్మెంట్ అడ్వాన్స్డ్కి సంబంధించిన ఆధునీకరణ కార్యక్రమాల ద్వారా భారతదేశంలో విప్రో వ్యాపారాన్ని కీలకంగా మార్చడంలో ఆయన ఉపయోగపడతారు అండ్ విప్రోలో చేరడానికి ముందు ఆయన కేపీఎంజీ ఇండియాలో బిజినెస్ కన్సల్టింగ్ అండ్ టెలికామ్ మీడియా టెక్నాలజీ రంగానికి హెడ్గా పనిచేశారు తర్వాత వచ్చేసి 7th స్మార్ట్ సిటీస్ అండ్ స్మార్ట్ అర్బనైజేషన్ 2022 లేదా 2022 సదస్సు ఎక్కడ జరిగింది అంటే సూరత్ అండి సూరత్ అంటే ఎక్కడ గుజరాత్ 3 రోజుల పాటు స్మార్ట్ సిటీస్ అండ్ స్మార్ట్ ఆర్గనైజేషన్ సదస్సు సూరత్లో స్టార్ట్ అయింది అండ్ దీన్ని ఆజాదీ కా అమృత్ మహోత్సవ్ కింద భారత ప్రభుత్వం గృహ నిర్మాణ పట్టణ వ్యవహారాల మంత్రిత్వ శాఖ దీన్ని సూరత్ స్మార్ట్ సిటీ కార్పొరేషన్ డెవలప్మెంట్ లిమిటెడ్తో కలిసి దీన్ని నిర్వహిస్తున్నారు ఈ కార్యక్రమానికి ముఖ్య అతిథిగా కేంద్ర గృహ నిర్మాణ పట్టణ వ్యవహారాల శాఖ మంత్రి శ్రీ హర్దీప్ సింగ్ పూరి అయితే హాజరయ్యారు
ఇండియా స్మార్ట్ సిటీస్ అవార్డ్స్ కాంటెస్ట్ 2020 అవార్డు విజేతలను సత్కరించి ఇందులో సత్కరించారు. యాక్చువల్గా అప్పుడు అవార్డులు ఇవ్వలేదు, ఎందుకంటే కోవిడ్ వల్ల పెండింగ్ అయింది. సో అవార్డులను వచ్చేసి ఇప్పుడు ప్రదానం చేయడం జరిగింది. అండ్ అదేవిధంగా అండ్ పర్టికులర్గా సూరత్తో ఇండోర్లో ఉత్తమ నగర అవార్డులు అయితే లభించగా, అందులోని ఈ పర్టికులర్గా ఇప్పుడు మనం చెప్పుకుంటున్న ఇండియా స్మార్ట్ సిటీస్ అవార్డ్స్ కాంటెస్ట్లో ఉత్తమ నగరాలుగా సూరత్తో ఇండోర్ నిలవగా, రాష్ట్రాల్లో చూసుకుంటే ఉత్తరప్రదేశ్ టాప్లో నిలిచింది. అండ్ భారతీయ నగరాల గురించి విలువైన డేటాను అందించే మంత్రిత్వ శాఖ యొక్క ఇంటిగ్రేటెడ్ డేటా పోర్టల్ AMPLIFI కూడా ఇందులో ప్రారంభించబడింది. తర్వాత 8 CROP PQMS అనే రెండు పోర్టల్స్ని ఎవరు ప్రారంభించారంటే శ్రీ నరేంద్ర సింగ్ తోమర్ అండి, వ్యవసాయ శాఖ మంత్రి నరేంద్ర సింగ్ తోమర్ రెండు కొత్త పోర్టల్ని అయితే ఆయన ప్రారంభించారు. అందులో ఒకటి పురుగుల మందులకు సంబంధించి రిజిస్టర్ ఒకటి, అండ్ ఇంకోటి వచ్చేసి వ్యవసాయ ఉత్పత్తులు అండ్ మొక్కల దిగుమతులు ఎగుమతులకు సంబంధించిన సర్టిఫికేట్స్ కోసం ఒకటి ప్రారంభించడం జరిగింది. పోసా కాంప్లెక్స్లో జరిగిన కార్యక్రమంలో వ్యాపార సౌలభ్యాన్ని మెరుగుపరిచే లక్ష్యంతో CROP అంటే క్రాప్, దీని ఫుల్ ఫామ్ వచ్చేసి కాంప్రహెన్సివ్ రిజిస్ట్రేషన్ ఆఫ్ పెస్టిసైడ్స్, అండ్ అదేవిధంగా PQMS ప్లాంట్ క్వారంటైన్ మేనేజ్మెంట్ సిస్టమ్, ఈ రెండు పోర్టల్స్ను ఆయన ప్రారంభించారు. సో ఈ రెండు పోర్టల్స్ వచ్చేసి వ్యవసాయదారులకి రైతులకి ఇది బాగా ఉపయోగపడతాయన్నమాట. ఓకే, తర్వాత 9 కమాండర్ ఆషిక్ అహ్మద్ నెంగ్రూను ఏ దేశం ఉగ్రవాదిగా ప్రకటించిందంటే భారతదేశం అండి. నిషేధిత సంస్థ అయిన జైషే మహమ్మద్ JEM కమాండర్ అషిక్ మహమ్మద్ నెంగ్రూని మన దేశం వచ్చేసి ఉగ్రవాదిగా ప్రకటించింది. ఎందుకంటే ఆయన జమ్మూ కాశ్మీర్లో వివిధ ఉగ్రదాడి ఘటనలో ఆయన ప్రమేయం ఉందంటూ ఈరోజు ప్రకటన చేసింది. అదేవిధంగా నెహ్రూ భారతదేశ భద్రతకు కలిగించే ప్రమాదాన్ని దృష్టిలో ఉంచుకొని అతనిని తీవ్రవాద చర్యలకు పాల్పడకుండా నిషేధించడానికి చట్టవిరుద్ధమైన కార్యకలాపాల నివారణ చట్టం 1967 నిబంధనల ప్రకారం అతని కేంద్ర హోంమంత్రిత్వ శాఖ ఉగ్రవాదిగా ప్రకటించింది. నెక్స్ట్ 10 ఏ భాషలో ప్రముఖ గాయకుడు ప్రఫుల్లా కర్ కన్నుమూశారంటే ఒడియా అండి. అండ్ ఒడియాలో చాలా పాపులర్ మ్యూజిక్ డైరెక్టర్ అండ్ అదేవిధంగా సో సింగర్ కూడా, ఆయన ఒడియాలో చాలా ఫేమస్ వ్యక్తి. ఆయనకి 83 సంవత్సరాలు. 1939 ఫిబ్రవరి 16 పూరిలో జన్మించిన కర్ ప్రముఖ సంగీత విద్వాంసుడు, గాయకుడు అండ్ గీత రచయిత కూడా. ఆయన పాటలు కూడా రాస్తాడు అండ్ అతను ఒక కాలమిస్ట్ కూడా. అండ్ కమలదేశ రాజకుమార్తో సహా అనేక పాటలను ప్రసిద్ధి చెందిన వ్యక్తి. 2015 ప్రతిష్టాత్మకమైన పద్మశ్రీ అవార్డును అందుకున్న ఆయన 2004 జయదేవ్ అవార్డుతో సత్కరించారు. వరుసగా 6 సార్లు రాష్ట్ర చలనచిత్ర అవార్డును, మొత్తంగా 8 సార్లు అయితే అందుకున్నారు. అండ్ ఒడియా భగవత్ అండ్ ఒడియా చండా అనే రెండు సాంప్రదాయ ఒడియా పాటలు కూడా ఆయన రాశారు. దాని ద్వారా ఆయన బాగా ఫేమస్ అవడం జరిగింది. తర్వాత 11 ఖేలో ఇండియా యూనివర్సిటీ గేమ్స్ 2021 కోసం మొబైల్ యాప్ ప్రారంభించబడింది. ఈ గేమ్స్ ఎక్కడ జరగనున్నాయంటే బెంగళూరు అండి. చూడండి, టెక్ క్యాపిటల్ బెంగళూరులో జరగనున్న ఖేలో ఇండియా యూనివర్సిటీ గేమ్స్ యొక్క 2వ ఎడిషన్ దాని సొంత మొబైల్ అప్లికేషన్ కలిగి ఉండబోతోంది. ఇది ప్లేస్టోర్ అండ్ యాప్ స్టోర్లో ఫ్రీగా డౌన్లోడ్ చేసుకోవచ్చు. అంటే ఇది ఎందుకోసం ప్రారంభించారంటే పర్టికులర్గా ఈ ఖేలో ఇండియా గేమ్స్ యొక్క అప్డేట్స్ని ఎప్పటికప్పుడు అప్డేట్ చేయడం కోసం ఆ యాప్ని అయితే ప్రారంభించబోతున్నారు. సో డిపార్ట్మెంట్ ఆఫ్ యూత్ ఎంపవర్మెంట్ అండ్ స్పోర్ట్స్ అండ్ జైన్ డీమ్డ్ యూనివర్సిటీ ఆతిథ్యం ఇచ్చే ఖేలో ఇండియా యూనివర్సిటీ గేమ్స్ 2021 ఈ మొబైల్ యాప్ బాగా ఉపయోగపడుతుంది. ఎప్పటికప్పుడు సమాచారాన్ని అప్డేట్ చేయడానికి ఉపయోగపడుతుంది అన్నమాట. ఈ గేమ్స్ 24 April స్టార్ట్ అవుతాయి, 3 May ముగుస్తాయి. అండ్ కరోనా వల్ల యాక్చువల్గా ఇది ఈవెంట్ 2021 జరగాలి, బట్ దాన్ని పోస్ట్పోన్ చేశారు. మొత్తం 189 యూనివర్సిటీలు ఇందులో పాల్గొంటున్నాయి, 4500 మంది ఇందులో పార్టిసిపేట్ చేస్తున్నారు. అది కూడా 20 విభాగాల్లో అత్యున్నత పురస్కారాల కోసం పోటీ పడతారు. ఖేలో ఇండియా యూనివర్సిటీ గేమ్లు 2వ ఎడిషన్ 2021 జరగాలి, బట్ కోవిడ్ వల్ల దీన్ని 2022 పోస్ట్పోన్ చేశారు. నెక్స్ట్ 12 NPC నార్త్ ఇండియా అండ్ మిస్ట్ ట్రీ సిటీ బాడీ బిల్డింగ్ ఛాంపియన్షిప్ 2022 టైటిల్ ఎవరు గెలుచుకున్నారు? ఆన్సర్ వచ్చేసి మనదీప్ సింగ్. చండీగఢ్కి చెందిన మనదీప్ సింగ్ NPC నార్త్ ఇండియా అండ్ మిస్ట్రీ సిటీ బాడీ బిల్డింగ్ ఫిజిక్ 2వ ఎడిషన్లో బాడీ బిల్డింగ్ నార్త్ ఇండియా అండ్ ట్రీ సిటీ పోటీ విభాగంలో ఓవరాల్ విజేతగా ప్రకటించబడ్డారనమాట మనదీప్ సింగ్. హర్యానాలో పంచకుల సెక్టర్ 5 ఇంద్రధనుష్ ఆడిటోరియంలో ఈ ఛాంపియన్షిప్ జరిగింది. నేషనల్ ఫిజిక్ కమిటీ నార్త్ ఇండియా భారతదేశంలో ప్రఖ్యాత బాడీ బిల్డింగ్ సంస్థ అన్నమాట. ఆ సంస్థ ఈ ఈవెంట్ని అయితే నిర్వహించింది. చండీగఢ్ కుర్రాడు మనదీప్ సింగ్ స్వర్ణ పథకాన్ని గెలుచుకోగా 85 కిలోల బరువుతో సన్మిత్ గిల్ అండ్ సిద్ధాంత్ సింగ్ జానివాల్ వరుసగా రజతం అండ్ కాంస్యం అయితే గెలుచుకున్నారు అందులో. తర్వాత 13 48వ ఓపెన్ అజెడ్రేజ్ లా రోడా చెస్ టోర్నమెంట్ విజేత ఎవరు? ఆన్సర్ వచ్చేసి డి గుకేష్ అండి. ప్రపంచంలోనే 3వ అతిపిన్న వయస్కుడైన గ్రాండ్ మాస్టర్ భారతదేశానికి చెందిన డి గుగేష్
స్పెయిన్లోని లా రోడాలో జరిగిన 48వ ఓపెన్ అజెడ్రేజ్ లా రోడా చెస్ టోర్నమెంట్లో ఇజ్రాయెల్ విక్టర్ మిక్లెవెన్స్కీని ఫైనల్ రౌండ్లో అధిగమించి విజేతగా అయితే నిలవడం జరిగింది. తర్వాత 14 ఏ రాష్ట్రానికి చెందిన యువ జాతీయ టేబుల్ టెన్నిస్ ప్లేయర్ విశ్వ దీన్దయాల్ కన్నుమూశారు అంటే తమిళనాడు అండి. తమిళనాడుకి చెందిన యువ టేబుల్ టెన్నిస్ ప్లేయర్ విశ్వ దీన్దయాల్ అయితే 83వ జాతీయ టేబుల్ టెన్నిస్ ఛాంపియన్షిప్లో పార్టిసిపేట్ చేయడానికి గౌహతి నుండి షిల్లాంగ్ అయితే వెళ్తున్నారు. ఆ గ్యాప్లో వచ్చేసి రోడ్ యాక్సిడెంట్ జరిగి చనిపోవడం జరిగింది ఆయన. సో షిల్లాంగ్ వేదికగా జాతీయ టేబుల్ టెన్నిస్ ఛాంపియన్షిప్ ఇవ్వాలంటే ఏప్రిల్ 18 స్టార్ట్ అయింది. కాగా ఆయన అండర్-19 అంతర్జాతీయ స్థాయిలో భారత్ తరపున అనేక పథకాలు గెలుచుకున్నాడు. ఈ నెల 27 నుంచి ఆస్ట్రేలియాలో లింజ్లో జరిగే వరల్డ్ టేబుల్ టెన్నిస్ టోర్నీ కూడా అతను భారత జట్టుకు ప్రాతినిధ్యం వహించాల్సి ఉంది. బట్ అన్ఫార్చునేట్లీ చనిపోయారు. తర్వాత 15 ఫాగర్నెస్ ఓపెన్ అంతర్జాతీయ చెస్ టోర్నమెంట్ 2022 విజేత ఎవరు అంటే కృష్ణన్ శశికిరణ్ అండి. చూడండి, ఫాగర్నెస్ ఓపెన్ అంతర్జాతీయ చెస్ టోర్నమెంట్లో భారత గ్రాండ్ మాస్టర్ కృష్ణన్ శశికిరణ్ విజేతగా నిలిచాడు. నార్వేలో ముగిసిన ఈ టోర్నీలో శశికిరణ్ నిర్ణీత 9 రౌండ్ల తర్వాత 7 పాయింట్లతో అగ్రస్థానాన్ని అయితే దక్కించుకోవడం జరిగింది. అండ్ 16 ప్రపంచ వారసత్వ దినోత్సవం ఎప్పుడు జరుపుకుంటారు అంటే ఏప్రిల్ 18 అండి. ప్రపంచంలో ఉండే సంస్కృతిని వారసత్వాన్ని ప్రోత్సహించడానికి ఎవ్రీ ఇయర్ ఏప్రిల్ 18 ఇంటర్నేషనల్ స్మారక చిహ్నాలు ప్రదేశాల దినోత్సవం లేదా వారసత్వ దినోత్సవంగా పిలుచుకుంటారు. ఈ డేని సెలబ్రేట్ చేస్తారు. ప్యారిస్లో ఉన్న ఇంటర్నేషనల్ కౌన్సిల్ ఆన్ మాన్యుమెంట్స్ అండ్ సైట్స్కి ప్రపంచవ్యాప్త దినోత్సవాన్ని నిర్వహిస్తూ ఉంటుంది ICOMOS అనే సంస్థ. స్థానిక కమ్యూనిటీలు వ్యక్తులు తమ జీవితాలలో సాంస్కృతిక వారసత్వం యొక్క విలువలను గుర్తించడానికి ప్రోత్సహించడానికి ఈ డేని సెలబ్రేట్ చేస్తారు. అండ్ అదేవిధంగా వాటి మీద అవగాహన పెంచడానికి కూడా ఈ డేని సెలబ్రేట్ చేయడం జరుగుతుంది. 1982 ICOMOS అంటే ఫుల్ ఫామ్ ఏంటి అంటే ఇంటర్నేషనల్ కౌన్సిల్ ఆన్ మాన్యుమెంట్స్ అండ్ సైట్స్ అనేది ఏప్రిల్ 18 స్మారక చిహ్నాలు మరియు ప్రదేశాల కోసం అంతర్జాతీయ దినోత్సవంగా నియమించాలని యునెస్కోకు ప్రతిపాదించింది. అయితే యునెస్కో తన 22వ జనరల్ కాన్ఫరెన్స్లో ఈ తేదీని ఆమోదించినప్పటి నుండి ఈ డేని సెలబ్రేట్ చేస్తున్నారు. అయితే ఈ సంవత్సరం థీమ్ వచ్చేసి హెరిటేజ్ అండ్ క్లైమేట్ అనే థీమ్తో సెలబ్రేట్ చేయడం జరుగుతుంది. ఒకసారి మనం కిక్ రివ్యూ చూద్దాం చూడండి. సో నేషనల్ సైబర్ సెక్యూరిటీ ఇన్సిడెంట్ రెస్పాన్స్ ఎక్సర్సైజ్ని ఎవరు ప్రారంభించారు అంటే అజిత్ దోవల్. అదేవిధంగా ఇటీవల ఆర్మీ కమాండర్స్ కాన్ఫరెన్స్ ఎక్కడ జరిగిందంటే న్యూఢిల్లీ. నెక్స్ట్ క్వశ్చన్ వచ్చేసి అత్తరి వాగా సరిహద్దు ద్వారా ఏ దేశానికి మానవతా సహాయాన్ని రవాణా చేయడానికి భారతదేశం పొడిగింపు పొందిందంటే ఆఫ్ఘనిస్తాన్. తర్వాత క్వశ్చన్ చూసుకున్నట్టయితే రేణు కర్నాడ్ ఏ బ్యాంక్ బోర్డు డైరెక్టర్గా మళ్ళీ నియమితులేరంటే HDFC బ్యాంకు. ఈధర్ పోర్టల్ను ఏ మంత్రిత్వ శాఖ ప్రారంభించిందంటే రోడ్లు రవాణా మరియు రహదారుల మంత్రిత్వ శాఖ. విప్రో ఇండియా సంస్థ నూతన అధిపతిగా ఎవరు నియమితులయ్యారు అంటే సత్య ఈశ్వరన్ అండి. అండ్ స్మార్ట్ సిటీస్ స్మార్ట్ అర్బనైజేషన్ 2022 సదస్సు ఎక్కడ జరిగిందంటే సూరత్, గుజరాత్లో. తర్వాత CROP PQMS అనే రెండు పోర్టల్స్ ఎవరు ప్రారంభించారంటే శ్రీ నరేంద్ర సింగ్ తోమర్. తర్వాత కమాండర్ అసిక్ మహమ్మద్ నెంగ్రూను ఏ దేశం ఉగ్రవాదిగా ప్రకటించిందంటే మన ఇండియా. అండ్ సేమ్ మంత్లో మొత్తం 4 ఉగ్రవాదులుగా ప్రకటించింది ఇండియా గవర్నమెంట్ ఇదే మంత్లో. ఏ భాషలో ప్రముఖ గాయకుడు ప్రఫుల్లర్ కర్ కన్నుమూశారంటే ఒడియా అండి. తర్వాత క్వశ్చన్ చూసుకున్నట్టయితే ఖెలో ఇండియా యూనివర్సిటీ గేమ్స్ 2021 కోసం మొబైల్ యాప్ ప్రారంభించబడింది. గేమ్స్ ఎక్కడ జరగనున్నాయంటే బెంగళూరులో. తర్వాత NPC నార్త్ ఇండియా అండ్ మిస్టర్ ట్రీ సిటీ బాడీ బిల్డింగ్ ఛాంపియన్షిప్ 2020 టైటిల్ ఎవరు గెలుచుకున్నారు అంటే మనదీప్ సింగ్ అండి. తర్వాత వచ్చేసి 48వ ఓపెన్ అజయ్ డ్రెజ్ లాక్ రోడా చెస్ టోర్నమెంట్ విజేత ఎవరు అంటే డి గుకేష్ అండి. ఏ రాష్ట్రానికి చెందిన యువ జాతీయ టేబుల్ టెన్నిస్ ప్లేయర్ విశ్వ దీన్దయాల్ కన్నుమూశారంటే తమిళనాడు. తర్వాత క్వశ్చన్ గమనించినట్టయితే ఫాగర్నెస్ ఓపెన్ అంతర్జాతీయ చెస్ టోర్నమెంట్ 2022 విజేత ఎవరు అంటే కృష్ణన్ శశికిరణ్ అండి. తర్వాత ప్రపంచ వారసత్వ దినోత్సవం ఎప్పుడు జరుపుకుంటారంటే ఏప్రిల్ 18. థ్యాంక్స్ ఫర్